안녕하세요, 도라에몽이에요. 오늘은 액계를 만져볼 거예요. 호호호. 도라미 안녕. 퉁퉁아, 실시간 켰어. 하하하. 그러면 또 나한테 와가지고 울며불며 도구 빌려달라고 할 거잖아. 친구야, 그게 아니라. 그건 안 돼. 맞아, 나 좀 그만 부려먹어, 친구야. 뭐라고? 안 돼. 맞아, 친구야. 에이, 너 친구, 너 진짜. 아니 이 자식이 내가 좀 맞춰주고 장단 맞춰주더니 이게 아주 대단해. 야 너 진짜 노진구 너 따라와. 야 너 내가 오늘 너 진짜 내가 오늘 너 도구로 그냥 이상한 세계 보내다가 그냥 너 아주 그냥 너 오늘 죽었어 임마, 알겠냐?